ครับ พี่น้องเบิดทุกคู่ทุกคน มาเลี้ยงงัวอีกคือเก่าเด้อพี่น้อง แต่ละมื้อแต่ละวันก็คือเก่าหั้นแหละครับพี่น้องเอ้ย เสียงมากระโหลงดังกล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 ัง ไล่งัวออกมาเลี้ยงครับพี่น้องเอ้ย ต้องเลี้ยงคู่มื้อ ชีวิตของคนเลี้ยงงัวก็แบบนี้แหละครับพี่น้องเอ้ย ผู้หากินไปเรื่อยๆ เพิ่นก็ได้ งัวก็ได้ นั่งเฝ้า นั่งเบิ่งอยู่นี่ละแนมครับพี่น้อง ยามเพิ่นไปทั่วทีปทั่วแดนยามนี้บ่ได้ครับพี่น้อง ก็สิปล่อยปละละเลยบ่ได้ครับพี่น้อง ต้องเลี้ยงต้องดูต้องหมั่นแยงครับพี่น้องเอ้ย ผู้หาอยู่หากินอยู่ทางพุ้นก็ได้ครับพี่น้องเอ้ย เสียงมันกระโหลงดังเก้งกังเก้งกังเก้งกัง คือสมัยตะกี้ตะเก่าครับพี่น้องเอ้ย งัวควายปล่อย เสียงเพิ่นดังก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 ังแบบนี้แหละครับพี่น้องเอ้ย เล็มหญ้าไปเสียงมันกระโหลงกระดัง ฟังไปนำครับพี่น้องเอ้ย บ่าย 3 โมงกว่าๆ เล็มหญ้าดีคักปานหยังครับพี่น้องเอ้ย ช่วงนี้เพิ่นกำลังเล็ม เพราะว่าอากาศก็เย็นลงสักหน่อย มีฮ่มมีหยังครับพี่น้อง กะแดดกะแดดอยู่คือเก่าแหละครับพี่น้อง อากาศก็ร้อนคือเก่า แต่เพิ่นก็ถึงเวลาเพิ่น เพิ่นก็ต้องเล็มแบบนี้แหละครับพี่น้องเอ้ย เล็มกินหญ้า